హలో హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మనాసెvatv అయితే సుస్వాగతం. అది ఈ రోజు మరి చెప్పే టాపిక్ ఏంటంటే మ్యాచ్ నెంబర్ 35 వెరీ వెరీ ఇంట్రెస్టింగ్ మ్యాచ్ గా మనం చెప్పుకోవాలి. ఎందుకంటే మనం ఇంట్రెస్టింగ్ మ్యాచ్ గా ఎందుకంటే చాలా మరి విలువర్గాలకి కూడా చాలా ఇంపార్టెంట్ గా నాకైతే చెప్పుకుంటున్నాను. ఎందుకంటే పాయింట్ టేబుల్లో ముందుకైతే వెళ్ళాలి అంటే ఈ మ్యాచ్ అనేది ఇద్దరికి కూడా చాలా ఇంపార్టెంట్ గానే నేనైతే మరి చెప్పబోతున్నాను. మరి ఈ మ్యాచ్ అనేది ప్రిడిక్షన్ మరి చూసే ముందు ఇంకా మా ఛానల్ ఇంకా సబ్స్క్రైబ్ చెప్తే వెంటనే మరి సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి. మీ ఫ్రెండ్స్ తో మీ వాట్సాప్ గ్రూప్ లో తప్పనిసరిగా మరి షేర్ అప్ అయితే చేస్తారని నేనైతే మనసారి అయితే కోరుకుంటూ మరి తప్పనిసరిగా మన వీడియోకి 100 లైక్స్ తప్పనిసరిగా ఇస్తారని నేనైతే ఆశిస్తూ ఉన్నాను. మరి మ్యాచ్ లోకి అయితే వెళ్ళిపోయే ముందు మీరు నాతోటి మీరు మాట్లాడాలనుకుంటే 29 రూపీస్ ప్యాక్ తీసుకుంటే చాలా మంది కాల్ కుదరదు అనుకుంటే కాల్ మీ ఫర్ యాప్ నుండి అయితే మీరు ఫోన్ చేసి మీ డౌట్స్ అనేది మరి నేనైతే సమాధానం ఇస్తాను. మరి మొత్తం మీద కింద నా టెలిగ్రామ్ లింక్ అనేది ఉంది, అదైతే పని చేయకపోతే డైరెక్ట్ గా యాప్ లోకి వెళ్ళిపోయి ఎలాగైతే ఇక్కడ టెలికాస్ట్ అయితే అవుతుందో అలాగే మొత్తం మీద జాయినింగ్ అయితే అవ్వండి. అయితే మీ ఇష్టం, జాయినింగ్ అవుతారు అనేది మీ ఇష్టం. అట్లాగే అయితే వెళ్ళిపోతే మాత్రం మ్యాచ్ నెంబర్ 35 వెరీ వెరీ ఇంట్రెస్టింగ్ మ్యాచ్ గా మనం చెప్పుకోవచ్చు. హోబర్ట్ హరికేన్స్ వర్సెస్ అడిలైడ్ స్ట్రైక్స్ వెరీ వెరీ ఇంట్రెస్టింగ్ గానే మనం చెప్పుకోవచ్చు. క్రితంలో మాత్రం ఖచ్చితంగా ఇక్కడైతే హోబర్ట్ అనేది గెలవడం కూడా జరిగింది. మరి అయితే అడిలైడ్ స్ట్రైక్స్ మాత్రం చాలా పోరాడింది అనేది మనకైతే తెలుస్తుంది. కానీ ఇక్కడైతే కొంచెం బౌలింగ్ లో ఫెయిల్ అవడం కూడా అడిలైడ్ స్ట్రైక్స్ అనేది చాలా మైనస్ గా అనేది మారింది అనేది మనకైతే తెలుస్తుంది ఆ మ్యాచ్ లో. అయితే మరి ఎక్కడ మరి జరుగుతుందంటే అడిలైడ్ లో జరుగుతుంది. ఇది అడిలైడ్ హోమ్ గ్రౌండ్ గా మనం చెప్పుకోవచ్చు. అడిలైడ్ మనం చెప్పకలేదు, ఎవరైతే టాస్ వేస్తున్నారో వాళ్ళైతే ఫస్ట్ బ్యాటింగ్ ఎంచుకొని 170 190 వరకు కొడితే చాలా కొంచెం కష్టమయ్యే ఛాన్స్ ఉంటుంది. లేదు మరి కుదరదు అనుకుంటే ఆలోపే అంటే 140 150 కానీ వచ్చింది అంటే చాలా ఈజీగా చేయించే అవకాశం ఉంది. ఖచ్చితంగా సరే అదే మూవ్మెంట్ గా మనం చెప్పుకోవచ్చు. కానీ ఇక్కడ టాస్ అనేది చాలా ఇంపార్టెంట్. మరి హోబర్ట్ హరికేన్స్ అయినా టాస్ గెలిచినా సరే బ్యాటింగ్ ఎంచుకునే ఛాన్స్ ఉంది. అడిలైడ్ స్ట్రైక్స్ మరి టాస్ గెలిచినా బ్యాటింగ్ ఎంచుకునే ఛాన్స్ ఉంది ఎక్కువగా కనిపిస్తుంది. అయితే ఇక్కడ ఓవరాల్ గా మనకైతే చెప్పుకుంటే మాత్రం అడిలైడ్ స్ట్రైక్స్ నుండి గారా మరి చాలా హోమ్ గ్రౌండ్ కాబట్టి కొంచెం హోమ్ అడ్వాంటేజ్ ఉండే ఛాన్స్ అనేది ఉంది. నాకైతే తెలిసింది 170 190 కూడా నమోదయ్యే ఛాన్స్ ఉంది. చాలా వరకు కూడా ఈ గ్రౌండ్ ఇప్పటి వరకు ఆడిన మ్యాచ్ లో మాత్రం 100% మాత్రం ఎవరైతే టాస్ గెలిచి వాళ్ళైతే బ్యాటింగ్ ఎంచుకుంటారో వాళ్ళైతే ఘన విజయం అనేది సొంతం అయితే చేసుకున్నారు. కానీ ఇక్కడ అడిలైడ్ హోమ్ గ్రౌండ్ కాబట్టి ఏం జరుగుద్ది ఏమిటో చూసుకోపరుస్తుంది. టాస్ అనేది చాలా ఇంపార్టెంట్ గా మనం అయితే చెప్పుకోవచ్చు. అయితే మీరు ఓవరాల్ గా నాకైతే అనిపిస్తుంది ఏంటంటే మరి ఇక్కడ బలబలాలు అయితే ఒకసారి అయితే మనం చూసుకుంటే మాత్రం హోబర్ట్ హరికేన్స్ నుండి అయితే మనం అయితే వచ్చేస్తే మాత్రం మరి వైడ్ వెరీ వెరీ ఇంట్రెస్టింగ్ గా మనం చెప్పుకోవచ్చు. షార్ట్ వెరీ వెరీ ఇంట్రెస్టింగ్ గా మనం చెప్పుకోవచ్చు. మొన్న అయితే చాలా వరకు కూడా ఫెయిల్యూర్స్ అనేది వచ్చింది. ఆ క్రితంలో మ్యాచ్ లో మాత్రం వెరీ వెరీ ఎక్సైటింగ్ గా నాకైతే అనిపిస్తుంది. మిడ్ డేవిడ్ మరి బ్యాక్ టు బ్యాక్ సెంచరీస్ వెరీ వెరీ ఇంట్రెస్టింగ్ గా మనం చెప్పుకోవచ్చు. ఈ జట్టు అనేది చాలా బలమైన జట్టుగానే మనం అయితే చెప్పుకోవచ్చు. అడిలైడ్ స్ట్రైక్స్ మాత్రం కొంచెం కష్టపడే ఛాన్స్ అనేది ఉంది. మరి హోబర్ట్ హరికేన్స్ అనేది చాలా పోటీ ఇచ్చే ఛాన్స్ అనేది ఎక్కువగా ఉన్నాయి. అయితే మొత్తం మీద ఇక్కడైతే చూసుకుంటాం మాత్రం బ్యాటింగ్ లో అయితే పర్ఫెక్ట్ గా ఉన్నా సరే కొన్నిసార్లు ఆ నిరకతరం అనేది తప్పుతూ ఉంది. కొంచెం అయితే అదైతే చూసుకోవాల్సిన పరిస్థితి ఉంది. బుక్ నుండి అయితే చూసుకోవాలి. బుక్ అయితే ఫామ్ లో లేడు, ఇంకో ప్లేయర్ ని అయితే పెడితే చాలా మంచిది. ఇక్కడ జోస్ నుండి కూడా ఫామ్ లో రావాలి. ఫామ్ లో రాకపోతే కొంచెం కష్టమైన ఛాన్స్ అనేది ఎక్కువ కనిపిస్తుంది. మరి రిలీజ్ వెరీ వెరీ ఇంట్రెస్టింగ్ గా ఫ్యాక్ట్ గా మనం చెప్పుకోవచ్చు. ఇక్కడైతే టామ్ డేవిడ్ చాలా కీలకమైన ప్లేయర్ గా మనం చెప్పుకోవచ్చు. ఎందుకంటే బౌలింగ్ లో కూడా రాణించగలడు, బ్యాటింగ్ లో అయితే వెరీ వెరీ ఇంట్రెస్టింగ్ గా మనం అయితే చెప్పుకోవాలి. రిలే వెరీ వెరీ ఇంట్రెస్టింగ్ గా ఫ్యాక్ట్ గా మనం చెప్పుకోవాలి. బాగానే బౌలింగ్ అయితే ఇస్తున్నాడు, దానికి ఏం తక్కువ కూడా లేదు. సందీప్ విషయంలో మాత్రం వెరీ వెరీ ఇంట్రెస్టింగ్ ఫ్యాక్ట్ గా మనం చెప్పుకోవాలి. ఎలాంటి మరి ఎలా రాణిస్తారు అనేది చూసుకోవాల్సింది. రోజ్ గానీ విల్లు గానీ వెరీ వెరీ ఇంట్రెస్టింగ్ గా ఫ్యాక్ట్ గా మనం చెప్పుకోవచ్చు. రోజ్ అయితే వెరీ వెరీ ఇంట్రెస్టింగ్ గానే వేస్తున్నారు, ఎక్కువగా రన్స్ అవ్వకుండా వికెట్లు అనేది తీస్తున్నారు. అదే విధంగా కంటిన్యూ అయితే చాలా మంది. ఇక షార్ట్ విషయంలో కూడా వెరీ వెరీ ఇంట్రెస్టింగ్ గా మనం చెప్పుకోవచ్చు. దానికి ఏమి తక్కువ కూడా లేదు అనేది మనకైతే చెప్పుకోవచ్చు. పేరు అయితే ఫస్ట్ లో అయితే బాగానే తీసుకున్నారు, కానీ తర్వాత వచ్చేసి పేరు అనేది పక్కన అయితే పెట్టారు. పేరు అయితే తీసుకుంటే కొంచెం మరి బౌలింగ్ లో కూడా గట్టితనం అనేది కనిపిస్తుంది, అదైతే చూసుకోబడుతుంది.
మొత్తం మీద ఎక్కడైతే చూసుకుంటే మాత్రం బ్యాటింగ్లో కానీ బౌలింగ్లో కూడా పర్ఫెక్ట్గా ఉంది. ఏమి జరుగుద్ది అంటే చూసుకొని పరిస్థితుంది. మరి ఇక్కడైతే అర్లీ స్ట్రైక్స్ అయితే మనమైతే వచ్చేదో అర్లీ స్ట్రైక్స్ మాత్రం పూర్తిగా ఒక భిన్నమైన పరిస్థితులు అయితే ఉన్నాయి. కొన్నిసార్లు అయితే రాణిస్తున్నారు, కొన్నిసార్లు అయితే రాణించట్లేదు. మరి చెప్పక్కలేదు కదా, మరి వెదర్ రోడ్ వెరీ వెరీ ఇంట్రెస్టింగ్గా మరి రాణించాడు మొన్నటి మ్యాచ్లో. ఈ జరిగిన మ్యాచ్లో రైన్ షా వెరీ వెరీ ఇంట్రెస్టింగ్ అని చెప్పుకోవచ్చు. మరి ఓపెనర్లు ఇద్దరి నుండి కూడా కదలి రావాలి, కదలి రాకపోతే కొంచెం కష్టమే ఛాన్స్ అనేది ఉంది. ఎక్కువగా పరుగులు అనేది చేయడం లేదు కానీ ఎక్కువగా వికెట్ అనేది కోల్పోతున్నారు. మరి మొత్తం మీద ముగ్గురు మీద ఆధారపడుతూ వస్తుంది. అది కూడా వరల్ రోడ్ నుండి కూడా ఆధారపడుతూ వస్తున్నారు. మరి ఇలా మనం అయితే చూసుకుంటే మాత్రం బ్యాటింగ్లో మాత్రం కొంచెం వీక్నెస్గా ఉంది అనేది మనకైతే తెలుస్తుంది. కానీ ఒక్కొక్క ప్లేయర్ గురించి అయితే మనం అయితే విశ్లేషించుకుంటే మాత్రం విల్ నుండి కానీ గిబ్స్ నుండి కానీ విల్ అయితే ఫామ్ లో ఉన్నాడు కానీ రాణించకపోతే కొంచెం కష్టమయ్యే ఛాన్స్ అనేది ఉంది. మరి ఇక్కడ చెప్పుకుంటే గిబ్స్ నుండి అయితే వెరీ వెరీ ఇంట్రెస్టింగ్ గా ఫ్యాక్ట్ గా మనం చెప్పుకోవచ్చు. బాగానే రాణించగలడు కానీ రాణించకపోవట్లేదు, అదైతే చూసుకోవాలని పరిస్థితి ఉంది. మనం చెప్పుకుంటే బౌలింగ్ లో ఇంట్రెస్టింగ్ ఫ్యాక్ట్ గా మనం చెప్పుకోవచ్చు. సెరల్ సీనియర్ ప్లేయర్ కెప్టెన్సీ కానీ వికెట్లు అనేది తీయాలి, ఎక్కువగా రన్స్ అనేది ఇస్తున్నారు. మరి అగర్ వెరీ వెరీ ఇంట్రెస్టింగ్ ఫ్యాక్ట్ గా మనం చెప్పుకోవచ్చు, దానికి ఏమి తక్కువ కూడా లేదు. కానీ అదైతే చూసుకోవాల్సిన పరిస్థితి ఉంది. ఇక్కడ ఇంకోటి మనం అయితే చెప్పుకోవాల్సిన పరిస్థితి ఇక్కడ ఏంటంటే అల్లే స్ట్రైక్స్ తో మాత్రం బౌలింగ్ లో మాత్రం చాలా బాగుంటది. మరి ఎలాంటి ఫ్యాట్ అనేది ఇక్కడ కనిపిస్తుంది, హోబర్ట్ హరికేన్స్ అనేది ఎలాంటి ప్రభావం అనేది చూపిస్తుంది అనేది ఇక్కడైతే చూసుకోవాల్సిన పరిస్థితి అయితే ఇక్కడైతే ఉంది. అయితే ఇక్కడ మనం చెప్పుకుంటే మాత్రం రషీద్ ఖాన్ విషయంలో మాత్రం వెరీ వెరీ ఇంట్రెస్టింగ్ గా ఫ్యాక్ట్ గా మనం చెప్పుకోవచ్చు. ఎక్కువగా రన్స్ అనేది ఇవ్వకుండా ఎక్కువగా మరి వికెట్లు అనేది తీస్తున్నారు. ఎప్పుడైతే వికెట్లు అనేది వచ్చింది అంటే వరుసగా మరి వికెట్లు అనేది పడడం అనేది మరి జరుగుతుంది. మరి ఎలాంటి ప్రభావం అనేది కనిపిస్తుంది ఏమిటనేది చూసుకోవాల్సిన పరిస్థితి ఉంది. మరి ప్రభావం చూపిస్తాడా లేకపోతే ఏంటని చూసుకోవచ్చు. జాన్సన్ గానీ మరి అన్వర్ధన్ కానీ వెరీ వెరీ ఇంట్రెస్టింగ్ గా మనం చెప్పుకోవచ్చు. ఇలా పోతే మాత్రం బౌలింగ్ లో మాత్రం 100% కూడా పర్వాలేదు అనేది మనకైతే చెప్పుకోవచ్చు. కానీ ఒకటి బ్యాటింగ్ లో కానీ చూసుకోవాలి, మరి బౌలింగ్ లో అయితే చూసుకోకర్లేదు, కానీ ఫీల్డింగ్ లో అయితే చూసుకోవాలని పరిస్థితి అయితే ఉంది. మొత్తం మీద మరి ఇలా ఉంటే మాత్రం విరువర్గానికి కూడా బలంగా ఉంది అనేది మనకైతే చెప్పుకుంటే మాత్రం హోబర్ట్ హరికేన్స్ మాత్రం బలంగా ఉన్నాయి. విజయం మాత్రం హోబర్ట్ హరికేన్స్ గా మనం చెప్పుకోవచ్చు. మరి ఎంతూరా బలంగా మరి ఉందనేది మనం చెప్పుకుంటే మాత్రం బ్యాటింగ్ లో అయితే కొన్నిసార్లు ఫెయిల్ అయితే మొన్న అయితే అయ్యారు కానీ కంటిన్యూస్ గా ఆ ప్లేయర్స్ అనేది ఆడుతున్నారు. మరి అల్లే స్ట్రైక్స్ అయితే ముగ్గురు ప్లేయర్స్ అయితే ఆడుతున్నారు. వాళ్ళైతే బాగా కొడితే మాత్రం ఎక్కువగా స్కోర్ వచ్చే ఛాన్స్ ఉంది. అదైతే మరి ఏసీడీసీ గానే మరి నేనే చెప్తున్నాను. బౌలింగ్ లో మాత్రం పర్వాలేదు, కానీ హోమ్ గ్రౌండ్ అడ్వాంటేజ్ కదరా, మరి అల్లే స్ట్రైక్స్ విన్ అవుద్దా అంటే మనమైతే అది నేను చెప్పింది మాత్రం మరి ప్రిడిక్షన్ మాత్రం ఇది. మరి ఏం జరుగుద్ది ఏమిటని చూసుకొని పరుస్తుంది. విజయం మాత్రం హోబర్ట్ హరికేన్స్ కే విజయంగా నాకైతే అనిపిస్తుంది. అది చూడాలి. మరి ఇది ఫ్యాన్స్ సబ్స్క్రైబ్ చేయకపోతే వెంటనే మరి సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి. మీ ఫ్రెండ్స్ తో మీ వాట్సాప్ గ్రూపులు తప్పనిసరిగా మరి షేర్ చేస్తారని నేనైతే మనసారి అయితే కోరుకుంటూ మరి వచ్చే ఎనర్జీతో మళ్ళీ వెళ్తాం. మీ